ހުސޭނު، މިފަހަރު ހަދަނީ ކަރާތަ؟ އާ، ސައީދާ، އެތަން ސާފުކޮށްލަން ދާންވާނެ މިއަދު. ކަރާ ހެއްދީމަ ފައިދާ ބޮޑުވާނެ. ޒާހިރު ދެއްވި ޖާވާކަރަ މުޑުވައްކޮޅެއް ވެސް އެހެރީނު. ޒާހިރު ދުރުވަނީ ކިހާ ތާކުތަ؟ ދެން މާ ލަހެއް ނުވާނެ ޒާހިރު ދުރުވާކަށް. އެންމެ ފަހުން އަހަރުން ދިޔައިރު ނައީމާ އިނީ ވިހަން ތައްޔާރުވެފައި. މިހާރު އޭގެ ފަހުން ހަމަސް ވީއެއްނު. އާ، ކޮންކަހަލަ ކުއްޖެއް ބާ ލިބުނީ؟ އޭ، ކޮބާ ކުދިވެރިން؟ އަހުމަދު، އަހުމަދު، ބަލާލަ. ނީޒާ؟ ދަރިފުޅާ ނީޒާ؟ ދައްތަ ކިހިނެއްވީ؟ ކޮބާތަ ނީޒާ؟ އެބައާދެ. ދޭބަލަ ދެކުދިން ތިޔަ ބަރޯ ހިފައިގެން ގޮސް ފޭރާދޮށު ހުރި ކާށިކޮޅު ގެނެސް. އާ، މި ދަނީ އިނގޭ ދައްތާ. އަންނާތި އިނގޭ. އާ. ބަރޯ ހިފަން ދަނީ ކޮންތާކަށް؟ ނީޒާ މަންމަ ބުނީ ދަށަށް ފޭރާދޮށު ހުރި ކާށިކޮޅު ގެނެސްދޭން. އަނެއްކާ އެކޮޅަށް ދާންވީ. މިހާރު ވަރުބަލި ވެއްޖެ. ފަޔަށްވެސް ތަދުވާން ފައްޓައިފި. ނީޒާ މީގަ އިށީނދެ، އަހަރެން ގެންގޮސްދާނަން. އާ، އައުޗް. އާ، ލާ އިލާހަ އިއްލައްލާހް. ތަދުވަނީ. އާ، އާ، އަހުމަދާ، ތަދުވަނީ. އާ، އާ، ތިޔޯއި. އާ، ތަދުވަނީ. އާ، އާ، އައުޗް. ތަދުވަނީ. އާ، އާ، ތަދުވަނީ. އާ، ތިޔޯއި. އާ، ތަދުވަނީ. އާ، އާ، އާ. ސައީދާ؟ ހުސޭނާ؟ އާދެބަލަ އަވަހަށް. ރަށާ ދިމާލަށް ދޯންޏެއް އެބައާދެ. ޒާހިރު ދުރުވަނީ ކަންނޭނގެ. އާ، ތީ ޒާހިރުމެން. ހިނގާ ދަމާ އަތިރިމައްޗަށް ދާން. މިހާ ދުރުވަންޏާ މިރޭ ރޭކުރާނީވެސް މި ރަށުގަތަ؟ މިރޭ ކައްކަން ވެސް ވާނެ ދޯ؟ އާ، ދެން ކައްކަން ވާނެއްނު. އައްދެ، ނީޒާ މަކަރަށް ދަނީ. ތީ އޭތިކޮޅެއް ނޫން. އާ، މިއޮތީ އޭތިކޮޅު. މިގޮތަށް އަހަރެން އެއްދުވަހަކު އަހުމަދަށް ފިލާނީ. އައްދެ، އޭތިކޮޅު އަހަންނަށް ގެއްލުނަސް ނީޒާ އަހަންނަކަށް ނުފިލޭނެ. އެއްދުވަހަކުން އަހުމަދަށް އަހަރެން ހޯދާ ހޯދާ ނުފެނިދާނެ، ގެއްލިދާނެ. ނީޒާ ނުގެއްލޭނެ. ކޮންމެ ތާކު ފިލާ ހުއްޓަސް އަހަރެން ހޯދާނަން. އަހަރެން އަހުމަދަކަށް ނެތް ފިލާނަ. އަހަރުމެން ދެމީހުން ކިތަންމެ ދުވަހަކުވެސް އުޅޭނެ އެއްކޮށް ދޯ؟ އާ، ނީޒާ ނެތި އަހަރެން ކިހާ ފޫހިވާނެ. ދެން ހިނގާ ކުޅުން ހުއްޓާލަން. ބައްޕަ މާލެ ގެންދަން އުޅޭ ކާށިތައް ގޯންޏަށް އަޅާދޭށޭވެސް ބުންޏެއްނު. އެހެން މަޑުކުރޭ. މިތިކޮޅު ހޯދާލާފަ ދާނީ. ކޮބާ ހުސޭނާ، ރަށުގެ ކަންތައްތައް ކިހިނެއްތަ؟ މިހާރު ވެލިއެއް ނާރާތަ؟ ރަނގަޅު އިނގޭތޯ، ހުރިހާ ކަމެއް ވެސް ރަނގަޅު. މިފަހަރު މިރަށަށް ނާދެވި މާ ގިނަ ދުވަސްވީ ދިމާވި ހާދިސާއެއްގެ ސަބަބުން. ވިޔަފާރީގެ ކަންތައް ވެސް ވަނީ ވަރަށް ދަށަށް ގޮއްސަ. ރިސޯޓުގެ ކަންތައްތަކާ ނޫޅެވޭތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އެހެން ވީމަ މި ނާދެވުނީ. އެއީ އަޅުގަނޑުމެންގެ ދަރިފުޅު އަހުމަދާ ޒުބޭދާގެ ދަރިފުޅު ނީޒާ. ނައީމާ ދެކެ ނުލަބާނެ ދެކުދިން. އަހަރެން މިދަނީ އިރުއޮއްސެން ވަރަށް ކާށިތައް ގޯންޏަށް އަޅަން. ނީޒާ އަވަހަށް އާދޭ. މަންމާ. ދަރިފުޅާ، މީ ނައީމާ ދައްތަ. މިރަށުގެ ބޮޑެތި މީހުން. ދަރިންނަކީ މާތް ﷲ އިންސާނާއަށް ދެއްވާ އެންމެ ބޮޑު ނިޢުމަތް. ކުޑަކުޑަ ރޮދިކޮޅެއް ދީފާނަންތަ؟ ފޮށްޓެއް އޮންނާނެ ބަރަނި. ރޮދިކޮޅެއް ނަގާ. ތިބުނަނީ ތެދެއް. ދާއޫދު ނިޔާވިއިރު އެދަރިފުޅު ހުރިކަން އެއީ އަޅުގަނޑުގެ ނަސީބު. އެހެން ނޫންނަމަ އަޅުގަނޑުގެ ދިރިއުޅުން ހަލާކުވެގެން ހިނގައިދާނެ. އެކަމަކު ހިތާމަޔަކީ ދަރިންނަށް ކިޔަވައިދީ އެކުދިން ހަރުދަނާ ބަޔަކަށް ހެދުމުގެ ފެންވަރު ކޮންމެ ބައްޕަޔަކަށް ލިބިފަ ނުވާކަން. މިހާރު އަހަރެން އެކަނި ހުރިހާ ކަމެއް ކޮށް ނިމެނީ. ނީޒާ އަބަދުވެސް ހަދަނީ މަކަރު. އަހަރެން ލަސްވި ކަމެއް އިނގޭތަ؟ ތިއުޅެނީ އަނެއްކާ ދޮގު ހަދަން. ވާހަކަ ނުދައްކާ. މަންމަ ބުނީ ދޮގު ހަދާ ކުދިން ދާނީ ނަރަކަޔަށޭ. ނީޒާ ރުޅި. ތީ ކޯޗެއް؟ މީ އަހަރެން އަހުމަދު ހަދާދިން އެއްޗެއް. ކީއްކުރަން؟ އަހަރެން ބޭނުމެއް ނޫން. ނީޒާ ރުޅި. އެންމެ ރަނގަޅު. އަހުމަދު ވަރަށް ގޯސް. އަހަރެން އެވަރުން އަހުމަދަށް ހަދާދިން މިހެން ލޯބިވެތިވެސް އަހުމަދު ބޭނުން ނުކުރީމަ. އަހަރެން ލަސްވީ މީތި ހަދަން ވެގެން. އަހުމަދަށް އެވަރުން އަހަރެން މީތި ރީތިކޮށްގެން ގެނައިމަ އަހުމަދު ބޭނުން ނުކުރީނު. ނީޒާ ރޮނީތަ؟ އެއީ އަހަރެން ސަމާސައަކަށް ބުނި އެއްޗެކޭ. ނީޒާ ހީވަނީ ކުޑަކުޑަ ކޮއްކޮއެއްހެން. އަހުމަދު އެއްޗެހި ކީމަ އަހަރެން ވަރަށް ދެރަވޭ. އަހަރެން އެއްޗެއް ނުކިޔަން. ނީޒާ ލަހުން އައިމަ އަހަރެން ރުޅިއައި. ބައްޕަ ކަންތައް ކުރާއިރު މަންމަ ލަހުން އައިމަސް ބައްޕަ ރުޅިއާދޭ. އެކަމަކު މަންމައެއް ތިހެނެއް ނުއެއް ރޮއެ. އަހަރެން ބޮޑުވީމަ ކިޔާ ނުރޯނަމޭ. ނީޒާ ބޮޑުވިޔަސް އަހަރެން އެއްޗެކޭ ބުނާ ދުވަހަކުން ނީޒާ ރޯނެ. އެހެންވީމަ ދެންވެސް އަހަރެން ދެރަވާ ގޮތްގަނޑެއް ނަހަދާތި އިނގޭ. މީތި ރީތިކޮށް ފޮރުވާފަ ބާއްވާތި. އޭރުން އަހުމަދު އަހަންނާ ދުރުގަ އުޅޭ ދުވަހަކުން ވެސް އަހަރެން މަތިން ހަނދާން ވާނެއްނު. އަހަރެން ކިހިނެއް ނީޒާ ދުރުގަ އުޅޭނީ؟ އަހަރުމެން އުޅޭނީ އަބަދުވެސް އެއްކޮށެއްނު. އަހަރުމެން ރަށަކަށް ދާން ޖެހިއްޖެޔާޔޯ؟ ނޫނީ މީހަކު އައިސް އަހުމަދުމެން ރަށަކަށް ގެންގޮއްސިޔާޔޯ؟ އަހަރެން ދާތާކަށް ދާނީ ނީޒާ ގޮވައިގެން. އަހަރެން ނީޒާއަކާ ދުރަކަށް ނުދާނަން. އޭރުން މަޖަލެއް ނުވާނެއެއްނު. އަހަރެން މިހާ ގިނަ ދުވަސްކޮށްފަ މިރަށަށް އައިއިރުވެސް، ރަށުގެ ކަންތައްތައް މިހާ ރަނގަޅަށް ބެލެހެއްޓެވީތީ އަހަރެން ވަރަށް އުފާކުރަން. ކިހިނެއްތޯ ވީ؟ އަޅުގަނޑަށް އަދި އެވާހަކަ އަހާވެސް ނުލެވޭ. ނައީމާ ކުޑަދަރިފުޅު ކޮބައިތޯ؟ ކޮންކަހަލަ ކުއްޖެއްތޯ ލިބުނީ؟ ލިބުނީ އަންހެން ކުއްޖެއް. އެކަމަކު ކަންތައްތައް ވީ ވަރަށް ދެރަ ގޮތަކަށް. އަހަރެމެން ކުޑަ ދަރިފުޅު ލިބެންވާއިރަށް ހުރިހާ ކަމެއް ތައްޔާރުކުރީ ވަރަށް ފުރިހަމަޔަށް. އިރާދަކުރެއްވިޔާ ނައީމާ ހެޔޮ ހާލުގައި އިނދެ ދުވަސްފުރާ އަންހެން ކުއްޖަކު ވިހެއީ. އެކަމަކު އެ ދަރިފުޅު ވަނީ ވިހޭއިރުވެސް މަރުވެފަ. އަދި ވިހެއުމުގަ ލިބުނު ގެއްލުމެއްގެ ސަބަބުން ނައީމާއަށް ދެން އިތުރު ކުއްޖަކު ނުލިބޭނެ ކަމަށް ޑޮކްޓަރުން ވަނީ ބުނުއްވާފަ. މި ދަތުރަކީ އަހަރުމެން ހިތްހަމަ ޖައްސާލަން ކުރި ދަތުރެއް. ތި ހިތާމައިގަ އަޅުގަނޑުވެސް ބައިވެރިވަން. މި ދަތުރަކީ ތި ދެމަފިރިކަނބަލުންނަށް އުފާވެރި ދަތުރަކަށް ހެދޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަހަރެމެންނަށް ކަލޭމެން އެހީވެ ދީފިއްޔާ، މި ދަތުރަކީ އުފާވެރި ދަތުރަކަށް ހެދިދާނެ ދޯ؟ ބުނުއްވާ. ތިޔަބޭފުޅުން އަޅުގަނޑުމެންނަށް ވެދެއްވަމުން ގެންދަވާ އެހީއަކީ ދުވަހަކުވެސް އޭގެ އަގު އަޅުގަނޑުމެންނަށް އަދާނުކުރެވޭނެ ފަދަ އެއްޗެއް. އެހެންވީއިރު، ތިޔަބޭފުޅުންނަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ ކަމެއްވެސް އުފަލާއެކު ކޮށްދޭނަން. މި ދަތުރަކީ ތިޔަބޭފުޅުންނަށް އުފާވެރި ދަތުރަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ކޮށްދޭންވީ ކޮން ކަމެއްތޯ؟ ޒުބޭދާގެ އަންހެންދަރިފުޅު އަހަރެމެންނާއެކު މާލެ ފޮނުވާލަންވީ. އަހަރެމެން އޭނައަށް ކިޔަވާދީ، އޭނަ އަމިއްލަ ދަރިއެކޭ އެއްގޮތަށް ބަލާނަން. އޭނައަށް ކިޔަވާދީ މަތީ ތައުލީމް ހޯދާދޭނަން. މަންމައާ ބައްޕަ ނެތުމުގެ ކުޑަވެސް އިހުސާސެއް އޭނައަށް ވިޔަކަ ނުދޭނަން. ނައީމާގެ ފަރާތުން އޭނައަށް މަންމައެއްގެ ލޯބި ދޭނަން. އަދި މި ދުނިޔޭގަ ނެތް އޭނަގެ ބައްޕަގެ ލޯބިވެސް ދޭން އަހަރެން މަސައްކަތް ކުރާނަން. ކޮންމެ މަޔަކުވެސް އެމީހެއްގެ ދަރިފުޅުގެ މުސްތަޤްބަލް އުޖާލާ ކުރަން ބޭނުންވާނެ. އަހަރެމެން އެ ދަރިފުޅަށްޓަކާ ހުރިހާ އުފަލެއް ހޯދާދޭނަން. ނައީމާއަށް އެމަންޖެ ފެނުނީއްސުރެ އަހަރެން ގާތުގައި ދައްކަނީ އެ ވާހަކަ. ޒުބޭދާ ޔަގީން ކުރޭ. އަހަރެން އެ ދަރިފުޅަށް ދެރަގޮތެއް ވިޔަކަ ނުދޭނަން. އަހަރެން ބުނަން. އަހަރެން މި ޒުބޭދާ ގާތުގަ މި އެދެނީ، އަހަރެމެން ދުވަހަކުވެސް މީހެއް ގާތުގަ އެދިފަ ނުވާވަރު ބޮޑު ކަމަކު. ޒުބޭދާ. އެ ދަރިފުޅު މިހާތަނަށް ވެސް ބަލާފައިވަނީ ބައްޕަޔަކާ ނުލާ އެކަނިކަން އަހަރެންނަށް އެނގޭ. އެ ދަރިފުޅާ ވަކިން އުޅެން ޒުބޭދާ ނޭދޭނެކަން ވެސް އަހަރެންނަށް އެނގޭ. އެކަމަކު މިއީ ދަރިފުޅަށް ވެސް ރަނގަޅު ގޮތެއް ކަމަށް ޒުބޭދާ ވެސް ގަބޫލު ކުރޭ. ތަންކޮޅެއް ފަހުން ޒުބޭދާ ވެސް ދަރިފުޅު ގާތަށް އަންނާނެ ދޯ؟ މިކަހަލަ ބޮޑު ކަމެއް މާ ފަސޭހައިން ނުނިމޭނެ ކަން ވެސް އަހަންނަށް އެނގޭ. އެހެންވީމަ، މިރޭ ވިސްނާލާފަ މާދަމާ ހެނދުނު ޖަވާބެއް ދިނަސް އެންމެ ރަނގަޅު. ކޮންއިރަކު ފުރުވަން؟ މާދަމާ މެންދުރެއްހާއިރު. ކޮންމެ މަޔަކުވެސް ދަރިފުޅަށްވެސް. ގަބޫލު ކުރޭ. ރޭގަ ޒާހިރު ދެއްކި ވާހަކަ ދޭތެރޭ ގޮތެއް ނިންމައިފިންތަ؟ ރޭގަ އަހަރެންވެސް ވަރަށް އެކަމާ ވިސްނައިފިން. ނީޒާއަކީ އަހަރެމެންގެ ދަރިއެއް ނޫނަސް، ހަމަ ދަރިއެއް ކަހަލަ ކުއްޖެއް. އަހަރެންވެސް އޭނައަށް އެދެނީ ހެޔޮ ގޮތެއް. އަހަންނަށް ފެންނަނީ އޭނަ މާލެ ފޮނުވަން. އެދެމަފިރިން އޭނައަށް ވަރަށް ހެޔޮވާނެ. އެކަން އަހަންނަށް ވެސް އިނގޭ. މިކަމާ ދެރަވުމުގެ ބަދަލުގަ އުފާކުރޭ. ޒުބޭދު ތި ހެލެވީ ކިހާ ބޮޑު ނަސީބެއް. ކޮންމެވެސް ރަނގަޅު މީހަކު އަޔަސް އަހުމަދުވެސް މާލެ ގެންދާނަމޭ އަހަރެން ހިތަށް އަރާ. ނުދާނަން. މާ ގިނައިރު ނިދެންޏާ ކަންނެތްވާނެ. ތެދުވޭ. ނުތެދުވާނަން. އަދި ނިދަން ބޭނުން. އަހުމަދާ. އިއްޔެ އަހުމަދު ބައްޕަ ބުންޏެއްނު އެފަރާތު ގަސްތަކު ތެރޭ ހުރި ދަރުތައް ހޮވަން ދާށޭ. ހަނދާން ވެއްޖެ. ހިނގާ އަވަހަށް ދަރުތައް ހޮވަން ދާން. އޭރުން އަހަރުމެންނަށް ކުޅެވޭނީ. ނީޒާ ސައިބޮއެފިން؟ އަދި ނުބޮން. ހިނގާ އެންމެ ކުރިން ސައިބޯން ދާން. ދެން އަވަސް ކުރޭ. ކޮބާ ޒުބޭދާ، ރޭ އެކަމާ ވިސްނާލިންތަ؟ އޭނާ އަހަރުމެންނާއެކު މާލެ ފޮނުވާ ގޮތަށްތަ؟ މާލެ ގޮސް މާލޭގެ ރީތި ތަންތަން ފެނިލާ، ރީތި އެއްޗިއްސާ އެއްޗެހި ފެނި، ސްކޫލަކަށް ކިޔަވަން ވަދެ ރައްޓެހި ކުދިން ލިބުނީމަ، އޭރުން ރަށުގެ މަތިން ހަނދާން ނެތިދާނެ. އޭރުން ކުއްޖާ ސިއްހަތު ރަނގަޅުވެލާ ރީތިވެސް ވާނެ. އަހުމަދު! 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 އޭ އަޑުގަދަ ކުއްޖާ، ހަޅޭއް ނުލަވަބަލަ. އެއްކަލަ ދެމީހުން އެބައުޅޭ އަހަރުމެން ދެކުދިން މާލެ ގެންދާން. ހަމަ ތެދެއް. އަވަހަށް ހިނގާ އެމީހުން ކައިރިއަށް ދާން. އަހަރެންވެސް ވަރަށް މާލެ ދާހިތްވޭ. ދަރިފުޅާ ނީޒާ. ނައީމާ ދައްތަ އުޅެނީ ދަރިފުޅު މާލެ ގެންދަން ވެގެން. ދަރިފުޅު ދައްތަމެންނާއެކު މާލެ ދާނަންތަ؟ އަހަރެން އެކަނި. ދައްތަމެން މިފަހަރު ކޮންމެހެން ވެސް ބޭނުމީ އަންހެން ކުއްޖެއް. އަދި އެހެން ފަހަރަކުން ކޮއްކޮ ބަލާ އަންނާނަން އިނގޭ. މަންމާ، މާލެ ނުދާނަން. ބިރުގަނޭ. އޭރުން ފޫހިވާނެ. އަހުމަދު ދެރަވާނެ. ނުދާނަން. ދަރިފުޅު ތީ ބަސްއަހާ ކުއްޖެއްނު. މާލެ ދިޔައިމަ ރަނގަޅުވާނެ. އޭރުން ކިޔަވައި މޮޅު ކުއްޖަކަށް ވެސް ވާނެ. ދަރިފުޅަށް ގިނަ ރައްޓެހި ކުދިން ވެސް ލިބޭނެ. ގިނަ ރައްޓެހިންނެއް ބޭނުމެއް ނޫން. މާލެ ނުދާނަން. އަހުމަދު ނުލައި ނުދާނަން. މިހާރު އެހެން ރޮއެ ހެދިޔަސް ފަހުން ހަމަޖެހިދާނެ. އަހުމަދު، އަހުމަދު ނުރޮއެ. އަހަރެން އަހުމަދު ނުލާ މާލެއަކަށް ނުދާނަން. އަހަރެން މާލެ ދެކެ ފޫހިވޭ. ނުރޯ އިނގޭ. އަހަންނެއް ނުދާނަން. ނީޒާ މާލެ ދާންވާނެ. އޭރުން ނީޒާ މާ ރަނގަޅުވާނެ. ނީޒާ އަބަދުވެސް މާލެ ދާހިތުން އުޅެމެން ދޯ؟ ދެރަ ނުވޭ. އަހުމަދު ނުދަންޏާ ދާހިތެއް ނުވޭ. ނީޒާ މާލެ ދޭ. އޭރުން ނީޒާ ބޮޑުވީމަ އަހަރެން ވެސް ނީޒާމެން ގެޔަށް ނީޒާ ކައިރިއަށް ދާނަން. އަހަރެން ނީޒާމެން ގޭ ބަހައްޓައްޗޭ. އަހަރެން ފެނުނީމަ އިނގޭނެއެއްނު. އަހަރެން މީތި އަބަދުވެސް ގެންގުޅޭނަން. އަހަރެން އަހުމަދު ބަހައްޓާފަކަށް ނުދާނަން، ނުދާނަން. ކޮބާ، ފުރަން ތައްޔާރުވީތަ؟ އާ. ނީޒާގެ މާގިނަ އެއްޗިއްސެއް ނުހުންނާނެ. އަހުމަދު، އަހުމަދު، މަންމަމެން އެބައާދޭ އަހަރެން ބަލާ. ހިނގާ ފިލަން ދާން. ނީޒާ، މަންމަ ފިލާކަށް ނުވާނެ. އެކަމަކު އަހަރެން ވަރަށް ދެރަވޭ ނީޒާ ދާތީ. ދަރިފުޅާ، ނީޒާ. އަވަހަށް ހިނގާ ދާން. ލަސްވަނީ މިހާރު. އާދެ ދަރިފުޅާ ދާން. ރޯކަށް ނުވާނެ، ބަސްއަހަން ވާނެ. ނޫން، މާލެ ދިޔާމަ ރަނގަޅުވެދާނެ. އަހުމަދު ނުދޭ، ނުދާނަން. ނުދާނަން ބުނީނު، ނުދާނަން. އަހުމަދު، ނުދާނަން. އަޅެ މަންމާ، ނުދާނަން. މަންމާ، އަޅެ އަހުމަދާ، އަޅެ އަހުމަދު، އަޅެ އަހުމަދު، އަޅެ މަ ނުދާނަން. އަޅެ އަހުމަދު، އަހުމަދު، އަޅެ ނުދާނަން. އަޅެ އަހުމަދު މިއޮއް ގެންދަނީއޭ. މަންމާ، ނުދާނަން. އަހުމަދު، ނުދާނަން. މަންމާ، އަޅެ ނުދާނަން. މަންމާ، އަޅެ މަންމާ، މަންމަ ގެންދަނީއޭ. ދަރިފުޅާ، ހޭލެވުނީތަ؟ އަވަހަށް އާދެ މަންމަޔާއެކު މޫނު ދޮންނަން. މަންމަ މިއައީ ދަރިފުޅު ހޭލަންވާއިރަށް ސައިވެސް ހަދާފަ. ނޫން، ނޫން. ތީ މަގޭ މަންމައެއް ނޫން. މަންމަ ކައިރިއަށް ދާން. ދަރިފުޅު ދެން ހުންނާނީ މިގޭގަ. އެހެންވީމަ ދަރިފުޅުގެ މަންމަޔަކަށް ވާނީ ދައްތައެއްނު. އެއީ ތެދެއް. މިއަދުން ފެށިގެން މީ ދަރިފުޅުގެ ބައްޕައެއްނު. ބައްޕަ ހުންނާނެ ވަރަށް ރީތި ކުޅޭ އެއްޗެއް ހޯދާފަ. ހިނގާ ދާން. މާޒީގެ އެކި ހަނދާންތައް ނުމެވާ އެކެން އުޅޭ. ދާއިރު ޚިޔާލުތަކުގަ ބެހިގެން އެކަން އެނގޭ. މާޒީގެ އެކި ހަނދާންތައް ނުމެވާ އެކެން އުޅޭ. އުދަރެސް ނިކަން ބަލާށޭ، ހީވޭ މަށަށް ގޮވާހެން. އުދަވާ ހަނދާއި ތަރިތައް ތިބެގެން ހަނާ އަޅާހެން. މަދަދަށް ހިތުން އަދާގެން ދެކެލަން މަށަށް ދެވޭހެން. ބަދަލެއް ނުވާނެ ބާއޭ. އުފާވަމޭ އުފަލުގަ. ހެކިވާނެޔޭ މި ގޮނޑުދޮށް ޖައްވާ ފަޒާ މިތަނުގަ. އެކި އެކި ހަނދާންތަކެއް މި ދޫކޮށް ދިޔަސް ކުރީގަ. ދެކިލާ ހިތުން ހުރީމޭ އަދިވެސް ވަރަށް އެކީގަ. މާޒީގެ އެކި ހަނދާންތައް ނުމެވާ އެކެއް އުޅޭ. ދާއިރު ޚިޔާލުތަކުގަ ބެހިގެން އެކަން އެނގޭ. މާޒީގެ އެކި ހަނދާންތައް ނުމެވާ އެކެއް އުޅޭ. މޫސުންތަކާ ޒަމާންތައް ވަގުތާއެކީ ނިމޭނެ. މޫދުގަ އަޅާ ރޮނގެއްހެން އަވަހަށް ނިކަން އޮބޭނެ. މާޒީގެ އެކި ހަނދާންތައް ހިތަކުން ފިލާ ނުދާނެ. މާޒީއަކާ ނުލާ ހަމަ ދުނިޔެއެއް އެކެއް ނުވާނެ. ދަރިފުޅާ، އާދެބަލަ. މިހާރު ޒާހިރުމެންނަށް ކާރިކޮޅަކާ އެއްޗިސް ނުފޮނުވޭތާ ދެތިން ދަތުރުވީއޭ. ބައްޕަ ބަލިކޮށް އުޅޭތީ މިހާރު ދެން ދަރިފުޅު މާލެ ދަތުރު ގޮސްދޭންވީއޭ. މި ދަތުރު އާރިފާ އެކީގަ ދަރިފުޅު ދާގޮތަށް. ދެން އެކަމަކު ބައްޕަ ކުޑަ ވާހަކައެއް ބުނަންޖެހޭ. އެއީ ގޮނޑުދޮށުގަ ފަޅުތެރޭގަ ކުދި ރާޅު ހުންނާނެ. ދެން އެކަމަކު ތި ނިކުންނަނީ މާކަނޑަށް. ހިޔަވާނެ. ރާޅު ބޮޑެތިވާނެ. ބައްޕާ، ކަނޑުވިޔަސް ފަތަން އެނގެންޏާ ސަލާމަތްވެވޭނެ. ތިޔައީ ބައްޕަ ބުނާ ވާހަކައެއް. ދުނިޔޭގެ ދިރިއުޅުމުގަ ކަންތައްތަކާ ދިމާވާނެ. ބޮޑެތި މައްސަލަތަކާ ކުރިމަތިވާނެ. ހިތްވަރު ދޫކޮށްލާ އުއްމީދު ނަގާލައިފިއްޔާ، އެހިސާބުން އެމީހެއްގެ ހަލާކު އައީ. ހިތްވަރު ކުރަންޖެހޭނެ. އުއްމީދެއް އޮންނަންވާނެ. ކެރިގެން ކުރިމަތިލައިފިއްޔާ، ހުރިހާ ކަމެއްގަވެސް ﷲ އިރާދަފުޅާއެކު ވާނީ ކާމިޔާބު. ބައްޕާ، މި އަހުމަދުގައި ހިތްވަރެއް އެބަހުރި. އުއްމީދެއް އެބައޮތް. ކަންތަކާ ކުރިމަތިލާން ފިސާރި ކެރިގެން. ވަރަށް އުފާވެއްޖެ. ވަރަށް ހިތްހަމަޖެހިއްޖެ ބައްޕަ. އާ، ދެން ދޭ. މި ބައްޕަގެ ހުރިހާ ހެޔޮ ދުޢާތަކެއް އަބަދުވެސް ދަރިފުޅާއެކީ ވާނެކަން ހަނދާން ކުރާތި. އަހައްމަދު އެހެން މަޑުކޮށްލާ، މި އެއްޗެހި ބާލަންވީތޯ ބަލާފަ އަހަރެން އަންނާނަން. ހިނގާ ބާލަން. ކޮބާ މަންމަމެންގެ ހާލު ރަނގަޅުތަ؟ ޒުބޭދާ ގަދަވެ އުޅޭތަ؟ އެންމެންގެ ހާލުވެސް ރަނގަޅު. އަދި އެބަ ބައްޕަ ފޮނުވި ކާށި ގޯންޏެއް ވެސް. އޯކޭ، ބައި. ސީ ޔޫ ޓުނައިޓް. އޭ، އެ ކާކު އިނގޭތަ؟ އެ އެއްކަލަ ނީޒާ. ދަރިފުޅާ ނީޒާ، އެނގޭތަ މީ ކާކުކަން؟ އެއްކަލަ އަޙްމަދު. ދެން އަހަރުމެން ގޮސްލަނީ. އަޙްމަދު، އަދި ޒާހިރާ ބައްދަލުކޮށްލަން އަންނައްޗޭ. އަހަރެން ހުރިގޮތުން ނީޒާއަށް ނޭނގުނީތޯ؟ ތަންކޮޅެއް ރީތިވެލާން އައިމަ އެނގޭނެ. ސޭޓް، މި ޓީޝާޓް ކިހާ ވަރަކަށް؟ އާ، ޔެސް. ތީ ވަރަށް ރަނގަޅު ހިޔާލެއް. ކޮންބައެއް ދަނީ؟ އާ، އަދި ތީ މާ ރަނގަޅު ގޮތެކޭ. ޓިކެޓް ނަގާފިންތަ؟ އާ، އޯކޭ. މަންމާ. ކިހިނެއްވީ؟ މިރޭ އަޅުގަނޑު ބޭރަށް ދާން ވެއްޖެ. މިރޭ؟ ކިހާއިރަކު؟ 9 ޖަހާއިރު. މިއުޒިކް ޝޯއެއް ބަލަން ވެގެން. އެކަމަކު ދަރިފުޅާ، އަންވަރުގެ ދެމަފިރިން ދޭ ކެއުމަކަށް ދާން އޮތީ ނިންމާފައެއްނު. އެކަމަކު މިހާރު ޝިމާއު ޓިކެޓް ނަގާ ނިންމައިފި. މަންމައެއް ނުބުނަން ދަރިފުޅު ޝިމާއުއާއެކު ތަންތަނަށް ނުދާށެކޭ. އެކަމަކު މިއަދު އަންވަރުމެން ގެޔަށް ދާނަމޭ ބުނެފަ ނުގޮއްސިއްޔާ މަންމަމެން ވަރަށް ލަދުގަންނާނެ. އަންވަރުމެން އެއީ މަންމަމެންގެ ރައްޓެހިންނެއް ނޫންތޯ؟ މަންމަޔާ ބައްޕަޔާ ދުރުވީމަ ރަނގަޅުވާން ނޫންތޯ؟ ދަރިފުޅު ދިޔާމަ މަންމަމެން ވެސް އުފާވާނެއްނު. އެހެން ނޫނަސް ދަރިފުޅު ދާނެ ވާހަކަ އެމީހުން ގާތު ބުނެވިއްޖެ. އެކަމަކު މަންމާ، އަޅުގަނޑު. ދަރިފުޅު ކޮންމެސް ކަމަކާ ހާދަ ހިތްހަމަނުޖެހިގެން އުޅޭހެން ހީވޭ. ކިހިނެއްވީ؟ އާދޭ ބައްޕަ ގާތަށް. ކިހިނެއްވީ؟ ނީޒާ އެ ބުނަނީ އަންވަރުމެން ގެޔަކަށް ނުދާނަމޯ. ދެން ދަރިފުޅާ؟ ބައްޕާ، އަޅުގަނޑު ޝިމާއުއާއެކު ތަނަކަށް ދާން. ނައީމާ، ދެން އޭނަ އެބުނާގޮތް ހަދާދީ. އަހަރުމެން ދެމީހުން ގޮސްލާނީ. އެހެން ކޮންމެސް ދުވަހަކުން ނީޒާ ގޮވައިގެން އަހަރުމެން އެގެޔަށް ދާނީ. އެގޮތް ރަނގަޅުތަ؟ އަޅުގަނޑަށް އެންމެ ރަނގަޅު. އަޅުގަނޑު ހީކުރީ ޒާހިރު ހިތްހަމަޖެހި ނުލައްވަފާނެ ކަމަށް. ނޫނޭ. އަހަރެން އަބަދުވެސް އެންމެ ހިތްހަމަޖެހޭނީ ނީޒާ އެދޭ ގޮތަކަށް އެދޭ ކަމެއް ކޮށްދެވުނީމަ. ނީޒާ އުފާވާ ކޮންމެ ކަމެއް އަބަދުވެސް ބައްޕަޔަށާ މަންމަޔަށް ރަނގަޅުވާނެ. ހޯދަން ދޯ؟ ބައްޕައެއްވެސް މަންމައެއްވެސް މިވަގުތު ގެއަކު ނޫޅުއްވާ. ވަރަށް ނަސީބު ދެރަ. ހައި ޝިމާއު. އަހަރެން މިހިރީ ތައްޔާރުވެގެން. ލެޓްސް ގޯ. މީ ކާކު؟ އެއީ ބައްޕަ ލިޔުއްވާން އުޅޭ ރަށު މީހެއް. ބައްޕަޔާ ބައްދަލުކޮށްލަން އައިސް. ބައްޕަ ވެސް މަންމަ ވެސް ދުރުވާނެ އިރެއް ނޭނގެ. އަހަރެން މިދަނީ ބޭރަށް. ހިތުގެ ވެރިޔާ ކަމުގަ ވީނަމަ އަބަދުވެސް ފިރުމާނަމޭ. ހިތުގެ ވެރިޔާ ކަމުގަ ވީނަމަ އަބަދުވެސް ފިރުމާނަމޭ. އަތު ހިފާގެން ދުނިޔެ ތެރެޔަށް ނުކުމެ ހަމަ އުދުހޭނަމޭ. ހިތުގެ ވެރިޔާ ކަމުގަ ވީނަމަ އަބަދުވެސް ފިރުމާނަމޭ. އަތު ހިފާގެން ދުނިޔެ ތެރެޔަށް ނުކުމެ ހަމަ އުދުހޭނަމޭ. ކާކުބާއޭ ތިޔަ ނަސީބެއް މިލްކުކޮށްގެން އަދު ހުރީ؟ ކާކުބާއޭ ތިޔަ ނަސީބެއް މިލްކުކޮށްގެން އަދު ހުރީ؟ ތާކު އިން މާ ރީތި މަލަކާ ހިތް އެކީ އަދި އާކުރީ؟ މާ ކުރިން ވެސް ހިތުގަ ލީމޭ ހިތް މަވެސް އަތުލާނަމޭ. ހިތުގެ ވެރިޔާ ކަމުގަ ވީނަމަ އަބަދުވެސް ފިރުމާނަމޭ. އަތު ހިފާގެން ދުނިޔެ ތެރެޔަށް ނުކުމެ ހަމަ އުދުހޭނަމޭ. ކީއްވެބާއޭ ނުނިދިފަ މިގޮތަށް މަށަށް ދެން ނުވެވެނީ؟ ކީއްވެބާއޭ ނުނިދިފަ މިގޮތަށް މަށަށް ދެން ނުވެވެނީ؟ ކީއްވެބާއޭ ހިތުގެ ވިންދަށް ލޭމަގޭ ހިތުގެ ވެރިޔާ ކަމުގަވީނަމަ އަބަދުވެސް ފިރުމާނަމޭ. އަތު ހިފާގެން ދުނިޔެ ތެރެޔަށް ނުކުމެ ހަމަ އުދުހޭނަމޭ. ލޯބި ހިތަކަށް ލިބުނު